咱台灣這馬寒流到位，印度的北部嘛有寒流，而且溫度是降到零下四度，水管攏結冰。毋過佇印度的南部是咧做大水，住宅區攏淹去，目前已經知影上無有造成十個人死亡。另外佇南非，南非是發生火燒山，當地政府出動超過三百个消防人員去拍火，有五個人著傷送病院。天氣冷吱吱，民眾共人烤火取暖。印度北部有寒流，首都新德里氣溫六度，居民生活受影響。北邊的查謨佮克什米爾邦低溫閣降到零下四度。 परसों कल था आपको -5 था, आज -4 है, तो नलके भी लग रहा है, गाड़ियाँ भी लग रहे हैं। यहाँ इतना सर्दी है, ठंड, आग जलाना पड़ता है। इस वक्त बाइक पे चल नहीं सकता है, बहुत ठंड है, काफ़ी ठंड है。低溫予水管結冰，佇天氣較溫和印度來講，厝內底普遍無暖氣，恐驚對誠濟家屬帶來致命威脅。毋過南部的坦米爾納魯邦是落大雨引起水災，雨水淹過樹林，規片住宅區全部攏浸佇水內。 ஆறும் ஊரும் ஒண்ணு போல ஆயிட்டு. அடுத்தாப்புல மழை வந்துச்சுன்னா நாங்க தண்ணியில போக வேண்டிதான். ஆமா, விவசாயம் பூரா போச்சு, வாழைக்காடு பூரா தண்ணி கட்டி போச்சு, அழுகி போச்சு. ஒண்ணுமே நாங்க செய்ய முடியாது. நாங்க அம்புட்டு பேரும் சாவத்தான் செய்யணும். 救援人員用直升機吊掛物資予受困民眾，當地居民面對大水退去了後的景象，毋知欲如何是好。17到18兩工的落雨量比平均值懸出20倍，而且這個月初才遭著強烈氣旋侵襲，災後攏猶未復原，就閣拄著另外一場大水。野火從天頂染成做柑仔紅色，南非西門鎮發生森林野火，當局出動三架直升機佮超過三百个消防員來搶救，有五人按呢受傷。 Last night we saw the flames all along the side of the mountain and we heard the crackling of the flames. It came down to probably 100 meters above us. We were concerned about wild animals coming down, so my wife put out water so that they'd have something to drink. 西門鎮佇開普敦南邊差不多四十五公里，主要是種葡萄。這擺真濟擺發生熱浪，強風將這場野火殺向西門鎮海軍基地，造成一棟建築物損壞，抑閣將近四十戶居民疏散。公視新聞鄧慧仁編譯。這馬咱天氣才